구독 갈 사람 여기부터라 플래르TV 구독. 잘 잤다. 몇 시지? 벌써 해가 중천에 떴잖아. 이럴 수가. 잠을 엄청 많이 잔 것 같다. 오랜만에 주말이었어. 근데 일어나니까 엄청 배고프다. 집에 뭐 먹을 거 없나? 엄마! 엄마 어디 나가셨네? 이건 뭐지? 레르야, 일어나면 상자에 있는 음식 먹어. 레르가 좋아하는 거 있을 거야, 엄마가? 오, 내가 좋아하는 거? 그러면 새우인가? 아, 왠지 새우일 것 같은데. 어디 보자. 세상에, 새우 덮밥이랑 새우 피자잖아. 역시 우리 엄마 최고. 완전 맛있겠다. 아, 뭐부터 먹지? 새우 피자? 아니면 새우 덮밥? 피자 덮밥 어느 것을 고를까요? 알아맞혀보세요. 딩동딩동. 좋았어, 새우 피자부터 먹는 거야. 세상에, 너무 맛있겠다. 아, 소파에 앉아서 먹어야지. 여기 앉아서 피자부터 냠냠냠냠냠냠냠. 오, 역시 피자 향도 좋은 게 새우가 들어가서 그런가 훨씬 맛있네. 아, 그럼 덮밥도 한번 맛봐볼까? 덮밥도 냠냠냠냠. 오, 어쩜 새우가 이렇게 오동통해서 맛있을 수가. 우리 엄마 최고다. 그리고 새우도 최고다. 나는 나중에 전 세계 바다에 있는 새우들 몽땅 잡아서 다 새우 요리해 먹을 거야. 평생 해 먹어야지. 아, 근데 이거 먹다 보니까 후식으로 새우깡도 먹고 싶네. 새우깡이나 사러 밖에 나가볼까? 새우를 먹으러 슈퍼로 갈까? 나 새우를 먹으러 강으로 갈까? 나 아, 맞다. 새우하니까 그 노래 생각나네. 거래가 새우를 삼켜버렸다. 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 꼬레꼬레꼬레꼬레 새우 꼬레꼬레 새우 꼬레가 새우를 삼켜버렸다. 꼬레가 새우를 삼켜버렸다. 꼬레가 새우를 삼켜버렸다. 아, 이 노래 정말 슬픈 노래야. 고래가 새우를 삼키면 내가 새우를 못 먹잖아. 아, 근데 오늘 날씨도 너무 좋고 경치도 너무 좋다. 항상 슈퍼 가는 길은 이렇게 예쁘다니까. 오잉? 근데 오늘따라 물고기가 짱 많네. 우와, 얘들아 안녕. 나도 새우를 좋아하는 사람으로서 뭐 새우 친구 물고기도 어느 정도 좋아하는 편이지. 아, 좀 더 가까이서 볼까? 우와, 예쁘게 생겼네. 특히 저 주황색 물고기. 오, 좀 더 가까이서 보고 싶다. 여기가 어디지? 물고기? 근데 물고기가 왜 내 머리 위에 있어? 참 이상한 일, 별일이 다 있네. 잠깐만, 내 몸이 이상한데? 왜 이렇게 둥둥 떠다니는 거지? 나 지금 설마 이거 새우야? 안돼! 아니, 어떻게 이런 일이. 나는 그냥 저 물고기들 보려고 바다 가까이 갔던 것 뿐인데 바다에 빠지면서 새우가 된 거라고? 말도 안 돼. 아, 밖에 나가보면 혹시 사람으로 다시 바뀌지 않을까? 나가보자. 어프 나오니까 더 힘든 것 같아. 물속이 훨씬 편했어. 다시 들어가자. 근데 왜 내 친구는 없고 다 물고기밖에 없대? 난 새우를 보고 싶은데. 안녕? 오랜만에 보는 새우네. 반갑다. 뭐야, 설마 방금 물고기가 나한테 말한 거야? 내가 새우라서 이게 다 들리는구나. 그래, 반갑다. 근데 왜 새우를 오랜만에 보는데? 사람들이 새우를 한꺼번에 잡아가는 바람에 이제 새우가 거의 남아있질 않아. 아유, 그나저나 새우 다 잡히면 우리까지 잡힐까 좀 겁도 나고. 너도 조심해, 새우잖아. 세상에, 그러면 나도 잡아먹힐 수도 있다는 거야? 완전 무서워. 아, 맞다, 내가 그동안 새우 진짜 많이 먹긴 했지. 하하하. 아, 근데 사이즈 보니까 나는 아기 새우 같은데.
그래서 안 잡았을 수도 있고, 아기 새우는 그래도 놔주는 편이긴 하거든. 아마 너 옛날에 한번 잡혔을 수도 있어. 아, 그럴 수도 있었겠다. 아, 나 이제 엄청 조심해야 되겠다. 일단 사람들이 많은 곳은 가면 안 되겠어. 저기... 근데... 나 이제 어떻게 살지? 원래 인간이었는데 이렇게 새우가 되어버려서 나 새우로 살아본 적이 한 번도 없는데... 근데 왠지 재밌긴 하다. 아, 물속에 있어서 그런가 몸이 일단 엄청나게 가볍고 뭐랄까 마음껏 헤엄칠 수 있어도 좋고 그리고 뭐 좀 예쁜 것 같기도 하고. 그래, 인생 뭐 있나? 꼭 사람으로 살아야 된다는 보장도 없고. 이참에 한번 새우로나 살아볼까? 아, 재밌다. 새우 빰빰 새우 빰빰 새우 새우. 이렇게 새우가 된 김에 바닷속 탐험이나 하고 재밌네. 와, 이것도 진짜 할만하다. 새우들은 참 좋겠다. 우와, 근데 저 큰 건 뭐지? 설마 고래? 우와, 나 고래 진짜 좋아하는데. 고래야 고래야 고래야. 우와, 나 고래는 이렇게 가까이서 처음 봐. 오, 근데 입도 벌리네. 고래 같기도 하고 상어 같기도 한 게 설마 상어인가? 아, 안녕? 나랑 친구할래? 하도 소리를 질렀더니 목이 다 아프. 여기가 어디지? 나 설마 산 거야? 나 분명히 상어 같은 애한테 잡아먹힌 거 같은데? 아니, 그러면... 아, 나 통째로 잡아먹혀서 지금 뱃속에 있구나. 어떻게 이런 일이... 그러면 빠져나갈 수도 있다는 얘기네. 아, 다행이다. 아, 난 또 상어한테 먹혀가지고 바로 죽는 줄 알았지. 아, 근데 이게 뭐야? 웬 물? 이 상어 물 마셨나? 아니, 근데 무슨 이런 쓰레기들이 다 흘려나와? 완전 더러워. 이게 다 무슨 쓰레기야? 엥? 이거는 병이잖아. 게다가 세상에, 사탕 껍질. 이건 또 뭐래? 이런 종이들이랑 너무 많다. 진짜 너무 더러워. 이거 다 사람들이 버린 쓰레기들 아니야? 비록 상어가 나를 먹기는 했지만 얘도 참 힘들긴 했겠다. 근데 물 거슬러 올라가기 되게 힘드네. 세상, 사탕 껍질이 도대체 몇 개야? 게다가 도끼도 있어. 아니, 무슨 바다에 도끼가 있어. 점점 나를 먹은 이 상어가 좀 불쌍해진다. 세상에, 저거는 뭐지? 칼이잖아. 아니, 대체 누가 이렇게 큰 칼을 바다에 버렸다는 얘기야. 말도 안 돼. 그리고 그거를 이 상어가 먹었다고? 엄청 고통스럽긴 했겠다. 그나저나 나는 여기서 어떻게 빠져나가지? 아, 곰곰이 궁리를 해봐야 되겠다. 아, 근데 진짜 웃기네. 고래가 나를 삼킨 게 아니라 상어가 나를 삼켰어. 아, 짱 웃긴데? 상어가 새우를 삼켜버렸다. 상어가 새우를 삼켜버렸다. 상어가 새우를 삼켜버렸다. 상어가 새우를 삼켜버렸다. 상어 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 새우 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 새우. 아, 그러다가 설마 나 이대로 죽는 건 아니겠지? 아, 설마 나는 새우가 돼서도 살았으니까 분명히 계속 살 수 있을 거야. 일단 이 물살이 있는 쪽으로 가보자. 아우, 힘들어. 오랜만에 운동 제대로 하네. 새우에게도 이런 급격한 물살은 힘이 드는구나. 잠깐만. 근데 왜 이렇게 갑자기 이 상어 몸이 흔들리지? 아, 뭐야, 왜 이렇게 흔들려? 아! 마을 인근 바다에서 길이 15m 상단의 상어가 잡혔습니다. 이 상어는 바다에 있는 쓰레기들을 먹고 복통을 호소하다가 결국 마을 인근에서 죽은 채로 발견됐습니다. 앞으로 이 상어에 대한 연구가 이어질 예정입니다. 감사합니다. 바바바바바 바라바 바라바 바라바.
아, 오늘 도대체 몇 번을 쓰러지는 거야. 아, 이제 놀랍지도 않다. 응? 근데 왜 이렇게 밝아졌지? 어? 설마 저거는 바깥 세상? 오, 드디어 나 이상어 뱃속에서 탈출하는 거야? 아, 완전 신나네. 잠깐만, 사람들이 너무 많잖아. 엄마, 새우, 새우. 그러네, 엄마가 보니까 아기 새우 같다. 어머, 상어 뱃속에 있었나 보네. 새우, 잡아줘. 저 새우도 우리 예지미처럼 아기인 것 같은데 잡으면 안 돼요. 바다로 돌아가게 풀어줘야지. 싫어, 새우 잡아줘. 싫어, 싫어, 싫어. 아이고, 정말 오늘따라 때를 많이 쓰네. 이걸 어쩐다. 새우, 새우, 새우깡 먹고 싶다. 아, 어떡하지? 바다로 뛰어들어야 되나? 와, 진짜 웃기다. 저렇게 조그만 새우 간에 기별도 안 갈 것 같은데 상어가 삼켰나 보네. 이렇게 살아있는 게 아주 신기하네. 신기해, 거참. 별일이 다 있구만. 하하, 내가 어쩌다 이렇게 됐지? 하하하.